Dear friends, as you all know, as a Telugu Catholic community, we have got a long history of 300 years. We are called as Gandikotta Catholic Avaru. Our forefathers lived in Gandikotta. From then on, they migrated to Oleru and to parts of the erstwhile Madras Presidency, today which is called as Tamil Nadu. Various habitations are developed out of Kilachery, and we are spread across 64 villages around Chennai now. From Kilachery, in the year 2012, we had a yatra called Gandikotta Yatra, which is to walk in the footsteps of our forefathers back into Andhra Pradesh, that is to Gandikotta and to Oleru. This event was marked by a book released by my cousin Mr. Pudota Richard called Pada Padmamulu, and a song called Bandikattura Bandikattura Gandikottaki, penned by Yetukuri Amalraj, which added flavor to this event. And after that, we have brought out a book called Gandikotta Kattolikavari Charitra, which is penned by Madrini Gangarav Garu. And thereafter, many people of our community were interested to get to know about the history of our community. I sincerely thank Mr. Putti Stanislas for his effort in bringing out this documentary, Mr. Pudota Richard, who has brought out the first version of this history in Tamil. And at this time, I would like to express my thanks to the then parish priest of our village, Father Gilbert Joe, and Father Raja Reddy at Jamalamadugu, Father Pudota William, Father Pudota Dasaya, Father Pudota Dattu in Oleru, to make the Gandikotta Yatra a huge success. With the blessings of our elders and the cooperation of our youth, the event was a great success. I am very happy to say that all our Telugu Catholic villages in Tamil Nadu or in Andhra Pradesh are the living examples of peaceful coexistence of our people with various communities, social service or in education fields. They also have taken along the surrounding people of other villages also into greater heights. To enhance the unity of our community, we have also started an association called ACT, Association of Christian Telugus in Tamil Nadu, which is headed by me and Mr. Rajaratnam Naidu, Mr. Tumma Anthony, and various leaders of our community also have given their services. I would like to give an appeal to all the youngsters of our community to actively participate in the welfare activities of our Association of Christian Telugus in Tamil Nadu, to become a member, and also to be in touch with us in various forms of welfare activities. May God bless you all, and hope as a youth of our community, the future generations will take this forward to new heights with God's help. Thank you, and wish you all the best. ఆశ్చర్యకరుడు ఆలోచనకర్త నిత్యుడైన దేవుడు మన దేవుడు. ఆయన ఎన్నుకున్న ప్రజలను దీవించి నడిపించువాడు. ఆయన ప్రణాళిక గొప్పది. తన అద్భుత కార్యాలను నెరవేర్చుటకు మనలను ఎన్నుకున్నాడు అని చెప్పడానికి సజీవ సాక్ష్యమే ఈ కిళచ్చేరి గ్రామ ఆవిర్భావం. క్రైస్తవులు కిలచ్చేరి గ్రామాన్ని తమ పవిత్రమైన రోమ్ పట్టణంగా భావిస్తారు. సుమారు 300 సంవత్సరాల క్రితం గండికోటలో ఉండే మన పూర్వీకులు అక్కడి నుండి ఓలేరుకు చేరుకుని ఆ తరువాత పవిత్రమైన కిలచ్చేరి గ్రామాన్ని చేరుకోవడాన్ని ఒక పవిత్ర యాత్రగా భావించవచ్చు.
ఈ పవిత్ర యాత్రలో వారు అనుభవించిన బాధలను, ఎదుర్కొన్న కష్టాలను, కఠినమైన అవమానాలను, కఠోరమైన ఆకలిని, దేవుడు పట్ల వారికి కలిగిన దృఢమైన నమ్మకం వల్ల జరిగిన అద్భుతాలను, ఆయన ప్రసాదించిన ఆశ్చర్యాలను ఒక్కసారి గుర్తు చేసుకుందామా? కిలచ్చేరి చరిత్ర. అది క్రీస్తు శకము 16వ శతాబ్దం. భారతీయులపై ఆంగ్లేయులు ఆధిపత్యం చేసే రోజులవి. అదిగో అప్పుడే క్రైస్తవ మతం ఫ్రెంచ్ మిషనరీల ద్వారా భారతదేశంలోకి ప్రవేశించింది. సహజంగానే ఆంగ్లేయుల పట్ల ఉన్న ద్వేషం క్రైస్తవ మతాన్ని ఆంగ్లేయుల మతంగా మార్చింది. కాని ఆ సమయంలో రాబర్ట్ ది నోబిలి అనే గురువు కాషాయ వస్త్రాలు ధరించిన ఒక సాధువుల ఆత్మీయత అనురాగాలతో భారతీయులందరికీ చేరువయ్యాడు. ఫలితంగా తమిళ ప్రాంతంలో క్రైస్తవ మతం ఆవిర్భవించింది. 1700 సంవత్సరంలో తెలుగువారు కన్నడీగులు వేరువేరు రాష్ట్రాలలో కాకుండా తమిళులతో కలిసి మద్రాస్ ప్రావిన్స్ లో ఉండేవారు. దీంతో తమిళంలో పుట్టిన క్రైస్తవం క్రమంగా తెలుగు కన్నడ వారిలో కూడా విస్తరించింది. భారతదేశంలో క్రైస్తవ మతం వ్యాపించడంలో 14వ లూయీ ప్రోత్సాహం సహకారం వల్ల ఎన్నిక చేయబడిన కార్యదీక్షాపరులు, వేద పండితులైన ఫ్రెంచ్ దేశసభ గురువులు భారతదేశంలోని పాండిచ్చేరికి చేరుకున్నారు. ఫాదర్ రాబర్ట్ ది నోబిలి, వీరు తన సహచర గురువులైన మౌద్యుత్ లైనస్లతో కలిసి కర్ణాటక మిషన్ ఏర్పాటు చేశారు. వీరు బహుభాషా కోవిదులు. సంస్కృతం, తెలుగు, తమిళ, కన్నడ భాషలలో అనర్గళంగా మాట్లాడగలరు. మొదట వీరి ప్రయాణం కాంచీపురం నుండి ఉత్తర దిక్కుగా సాగింది. ఆ ప్రయాణం ఎందరో బ్రాహ్మణులను, బ్రాహ్మణేతరులను ఆకర్షించి వారిని ఆదరించేలా చేసింది. 1701వ సంవత్సరంలో చిత్తూరు జిల్లా పుంగనూరులో ఒక వెలమ వితంతువు ప్రప్రథమంగా క్రైస్తవ మతం స్వీకరించి జ్ఞానస్నానం పొందింది. 1707వ సంవత్సరంలో చిక్బల్లాపూర్ దేవాలయ నిర్మాణం గావించారు. 1717వ సంవత్సరంలో అనంతపురం రాజు క్రైస్తవులకు తన రాజ్యంలో దేవాలయాలు నిర్మించుకునుట అనుమతినివ్వటమే కాకుండా తగిన సహాయ సహకారాలు అందించడం వలన ఇటు ప్రజల్లోనూ అటు పాలకుల్లోనూ క్రైస్తవ మతం పట్ల ఆదరాభిమానాలు పెరిగాయి. 1718వ సంవత్సరంలో అనంతపురం జిల్లా మదిగుబ్బ అనే గ్రామంలో ఉన్న రెడ్డి వంశస్థులందరూ క్రైస్తవ మతాన్ని స్వీకరించినందువల్ల అక్కడ దేవాలయ నిర్మాణం గావించారు. 1735వ సంవత్సరంలో గండికోట రాజ్యంలో సైనికాధికారులుగాను ఉన్నతాధికారులుగాను ఉండే కమ్మవారు సైతం క్రైస్తవ మతం స్వీకరించారు. కమ్మ కులం నుండి జ్ఞానదీక్షతో మొట్టమొదట క్రైస్తవ మతం స్వీకరించిన గాలి అన్నమ్మను కమ్మ వంశంలో మొట్టమొదటి కథోలికురాలిగా భావిస్తారు. 1701 నుండి 1735 వరకు ఈ 35 సంవత్సరాల మధ్య కాలంలో కర్ణాటక మిషన్ బాగా ప్రాచుర్యం పొందటంతో అనేక గ్రామాల్లో వేరువేరు కులాలకు చెందిన అనేక మంది హిందువులు క్రైస్తవ మతం స్వీకరించి క్రైస్తవ మతంలోని మాధుర్యాన్ని ఆస్వాదించారు.
క్రైస్తవ మతం స్వీకరించిన వారి సంఖ్య గణనీయంగా పెరుగుతూ వచ్చింది. క్రైస్తవ మతం ఒక నూతన సమాజ సృష్టికి కారణమయ్యింది. క్రమక్రమంగా అభివృద్ధి చెందుతూ 1744 నాటికి తెలుగు క్రైస్తవుల సంఖ్య 80,000 చేరింది. ఈ ప్రేమ సామ్రాజ్యం విస్తరించసాగింది. 1752 సంవత్సరంలో గుంటూరు ప్రాంతం ఫ్రెంచ్ ఆధీనంలోకి వచ్చింది. ఫ్రెంచ్ ప్రభుత్వం క్రైస్తవులకు రక్షణ కల్పిస్తూ క్రైస్తవ మతం విస్తరించడానికి సహకరించింది. ఈ అభివృద్ధి ఎక్కువ కాలం సాగలేకపోయింది. 1762 సంవత్సరంలో ఫ్రెంచ్ ప్రభుత్వం జేసు సభను రద్దు చేసింది. దీంతో భారతదేశానికి వచ్చే గురువుల సంఖ్య చాలా వరకు తగ్గిపోయింది. 1773 సంవత్సరంలో పోపు గారు జేసు సభలను ప్రపంచమంతా రద్దు చేశారు. దీని వలన కర్ణాటక మిషన్ అనేక ఇబ్బందులకు గురి కావలసి వచ్చింది. 1744-73 సంవత్సరాల మధ్యకాలంలో బలమైన దేశాలుగా పేరు ప్రఖ్యాతులు గడించాలనే కాంక్షతో ఫ్రెంచ్ మరియు బ్రిటిష్ దేశాల మధ్య యుద్ధాలు జరిగాయి. అంతేకాకుండా టిప్పు సుల్తాన్ సైన్యాలు కూడా ఫ్రెంచ్ సామ్రాజ్యంలోకి ప్రవేశించాయి. ఫలితంగా వేలూరు, చిత్తూరు, ఆర్కాడ్ వంటి ప్రాంతాలు టిప్పు సుల్తాన్ ఆధీనంలోకి వెళ్లాయి. కడప, కర్నూలు, అనంతపురం జిల్లాలలో ఎక్కువ భాగం గండికోట క్రింద ఉండేవి. ఇది 40 మైళ్ల పొడవు, 20 మైళ్ల వెడల్పు గల ఎత్తైన భూమి. ఈ భూమికి దక్షిణంగా పెన్నానది ఒడ్డున నదీ ప్రవాహ కోతకు గురై కొండల మధ్య సహజ సిద్ధమైన రక్షణ కలిగి ఉన్న ఎత్తైన రాతి కొండపై 40 అడుగుల ఎత్తులో గండికోట ఫోర్ట్ నిర్మాణం జరిగింది. దీనికి 2వ హంపి అనే పేరు కూడా కలదు. ఇంతటి రక్షణ వ్యవస్థ కలిగిన గండికోట పలుమార్లు శత్రురాజుల దాడికి గురైంది. సుల్తాన్ తన మతం మీద ఉన్న మమకారంతో క్రైస్తవ మతం స్వీకరించిన వారిని అనేక కష్టాలకు గురి చేశాడు. క్రైస్తవ మతం స్వీకరించిన దాదాపు 40,000 మంది క్రైస్తవులను తిరిగి ఇస్లాం మతంలోకి చేర్చాడు. గండికోట సీమ కూడా టిప్పు సుల్తాన్ ఆక్రమణకు గురి కావడంతో మన పూర్వీకులు అనేక కష్టాలు అనుభవించాల్సి వచ్చింది. టిప్పు సుల్తాన్ నుండి గండికోట ఆంగ్లేయుల వశమైంది. 1743 సంవత్సరంలో నిజాం సైన్యం చేతుల్లో గండికోటలో నిర్మించిన దేవాలయాలు నాశనమయ్యాయి. ఆ కష్టాలతో పాటు మండుతున్న గాయంపై కారం చల్లినట్టుగా కరువు కాటకాలు, పేదరికం, ఆకలి అన్నీ ఒకేసారి అక్కడ ప్రజలపై విరుచుకుపడ్డాయి. వాళ్ళు అనుభవించిన బాధలు,
తమ సంతానానికి కలగకూడదని భావించి అక్కడి నుండి నీతి వసతి ఉండే ప్రాంతాలకు తండోపతండాలుగా పయనమయ్యారు. 1780వ సంవత్సరం జేసు సభలను రద్దు చేసిన సమయం. కాని హెన్రీ ఆర్నాల్డ్ గురువు గారు పుంగనూరులో ఉండే ప్రజల కష్టాలకు చెలించి వారి క్షేమం కోరి ఆనాటి చెంగల్పట్టు జిల్లాలోని చెల్లంపట్టడికి తీసుకుని వచ్చారు. గండికోటలో ఉన్న మరికొందరు సుఖంగా జీవించాలనే ఆశతో అక్కడి నుండి బయలుదేరి నీటి వసతి గల గుంటూరు జిల్లాలోని కృష్ణానది ఒడ్డున ఉన్న ఓలేరు అనే గ్రామానికి వలస వెళ్లారు. కాని అక్కడ కూడా దురదృష్టం వారిని వెంటాడింది. ఆ సమయంలో ఫ్రెంచ్ వారి ఆధీనంలో ఉన్న గుంటూరు ఆంగ్లేయుల వశమయ్యింది. ఫ్రెంచి వారి నుంచి లభించిన సహాయ సహకారాలు ఆంగ్లేయుల నుండి లభించలేదు. పైగా వారిపైన పన్నుల భారం కూడా పెంచారు. దీనికి తోడుగా కరువు సంభవించింది. వరదలు ఉప్పొంగాయి. ఒట్టుకుపోయాయి. నీటిని వెతుక్కుంటూ పోయిన ప్రజలకు ఆ నీళ్లే కన్నీళ్లుగా మారతాయనే విషయం ముందుగా గ్రహించలేకపోయారు. అయినా ఈ కష్టాలన్నిటినీ భరించారు. కానీ ఆ వరదల వల్ల ప్రాణాలు కోల్పోయిన ప్రజలు మరియు జంతువుల కళేబరాలు కుళ్ళి వాటి ద్వారా రోగాలు విస్తరించసాగాయి. ఏం చేయాలో తోచక కాపరులు లేని గొర్రెల్లాగా ఆనాడు ఓలేరులో ఉన్న మన పూర్వీకులు విలవిలలాడిపోయారు. అలాంటి సమయంలో కష్టాల సుడిగుండంలో కొట్టుమిట్టాడుతూ దిక్కు తోచక వ్యాధి బాధలు ప్రాణభయంతో విశ్వాసాన్ని కోల్పోతున్న సమయంలో విలువను ఎడబాయనని అభయమిచ్చిన యేసయ్యను గుర్తు చేసుకున్నారు. ఆయన తన చేతిని సాచి ఆదుకున్నాడు. దేవునిపై నమ్మకంతో దేవునిపై భారం వేసి ధైర్యం పొందారు ఆనాటి ప్రజలు. ఈజిప్టు దేశంలోని బానిసలు అష్టకష్టాలు అనుభవిస్తున్న సమయంలో ఇస్రాయేలు ప్రజలను మోషే ద్వారా పాలు తేనెలు కలిసి ఉండే ప్రాంతమైన కానాను అనే ప్రాంతానికి నడిపించిన అదే దేవుడు తమయందు కూడా దయదలచి కష్టాల్లోంచి విముక్తుణ్ణి చేయగలరనే నమ్మకంతో మన పూర్వీకులు ఎదురు చూస్తున్న సమయంలో మోషే పద్ధతిలో జార్జ్ మనంతే అనే క్రైస్తవ గురువు వచ్చారు. అక్కడి ప్రజలు అనుభవించే కష్టాల్ని చూసి చెలించిపోయారు జార్జ్ మనంతే. వారు నివసించే ప్రాంతం వారికి సరైనది కాదని ఆలోచించి వారికి ఒక అనువైన మంచి ప్రదేశం కావాలని నిర్ణయించారు. అప్పుడు మద్రాస్ ప్రావిన్స్ ను పాలిస్తున్న ఈస్ట్ ఇండియా కంపెనీ గవర్నర్ ఆర్చిబాల్డ్ క్యాంబెల్ ను కలిశారు. ఫ్రెంచ్ గురువైన జార్జ్ మనంతేకు ఒక బ్రిటిష్ గవర్నర్ సహాయం చేయడం అనేది కల. కాని దేవుని మహిమకు అదే సరైన సమయం. సంతోషకరమైన ఆశ్చర్యాన్ని కలిగించాడు. మనంతే విన్నపానికి అంగీకరించిన క్యాంబెల్ అక్కడి ప్రజలకు కువం నదీ పరివాహక ప్రాంతమైన మప్పేడుకు సమీపంలో ఒక సారవంతమైన స్థలాన్ని ఇప్పించాడు. మనంతే 3 నెలలుగా వారి వెన్నంటే ఉండి అక్కడి 350 కుటుంబాలను తన సొంత ఖర్చుతో 400 మైళ్ల దూరం నడిపించి కిలచ్చేరి గ్రామానికి చేర్చాడు. వీరితో పాటు రైతులు, పట్రంగులు, కుమ్మరి, కమ్మరి, కంసాలి, మంగలి, చాకలి తదితర కుల వృద్ధుల వారందరూ ఓలేరు నుండి కిలచ్చేరుకు వలస వచ్చారు. ఈ ప్రయాణాన్ని మోషే ఇస్రాయేలు ప్రజలను నడిపించిన ప్రయాణాలతో పోల్చవచ్చు. సాగుభూమి కలిగిన సహజ సంపదలతో అలరారే ఈ ప్రాంతాన్ని కిలచ్చేరి వాసులు
దేవుడు ప్రసాదించిన కానాను దేశంగానే భావిస్తున్నారు. 1790 మోక్షరాజ్ని పేరుతో కిలచ్చేరి దేవాలయం నిర్మించబడింది. 1802 చేసు సభ గురువులు తమ వృద్ధాప్యం కారణంగా సేవలందించడం కష్టతరమైంది. మిగిలిన వారు దైవ సందేశ ప్రచారాలకై ఇతర ప్రదేశాలకు తరలి వెళ్లారు. తత్ఫలితంగా అభివృద్ధి కుంటుబడింది. కాని అద్భుతాలను ఆశ్చర్యాలను కలిగించిన దేవుడు మరో అద్భుతాన్ని చూపించాడు. కిలచ్చేరి గ్రామం క్రమేణా అభివృద్ధి పథం వైపు పయనించసాగింది. దేవుని ఆశీస్సులతో పాటు పెద్దల శ్రమ ఫలితంగా కిలచ్చేరి గ్రామం సిరి సంపదలతో వర్ధిల్లింది. కరువు కాటకాల గత జ్ఞాపకాల నుండి పూర్తిగా తేరుకుంది. సంవత్సరం కిలచ్చేరిలో గురుమఠ స్థాపన జరిగింది. కిలచ్చేరి గ్రామాన్ని తమ మాతృగ్రామంగా భావించి చుట్టుప్రక్కల 16 గ్రామాల్లో విచారణలు ఆవిర్భవించాయి. ఈనాటికి కూడా కిలచ్చేరి గ్రామం ఈ గ్రామాలన్నిటికీ మాతృగ్రామంగానే పిలువబడుతుంది. 1870 ఫాదర్ ఆరోగ్యనాథర్ కిలచ్చేరి గ్రామంలో ఒక ఆధ్యాత్మిక ఆశ్రమాన్ని స్థాపించారు. వీరి ఉద్దేశం ఆధ్యాత్మిక ఎదుగుదల మరియు బాలికల విద్యాభివృద్ధియే. ఫిరంగిపురం గ్రామానికి చెందిన తాటిపత్రి జ్ఞానమ్మ ఒక యవ్వన వితంతువు. తన 5 కుమారులను దైవసేవకు అంకితమిచ్చి తన యావదాస్తిని ఖర్చు చేసి పునీత అన్నమ్మగారి సభను స్థాపించింది. వీరి సేవలను ప్రోత్సహిస్తూ 1882 మోన్సిగ్నోర్ బాలనాథర్ గారు రాయపురంలో అన్నమ్మగారి సభకు ఒక బ్రాంచ్ ఏర్పాటు చేశారు. అక్కడ కన్యాస్త్రీలకు ఇతరులకు పాఠశాలలు ఏర్పరచి ఇంగ్లీషు తమిళ భాషల్లో తర్ఫీదునిచ్చేవారు. ఇలా అప్పటికి 50 ఉన్న సిస్టర్ల సంఖ్య ఇప్పటికీ 1000 పైగా చేరుకుని ప్రపంచంలోని వివిధ దేశాలలో సేవలందిస్తున్నారు. 1880 కిలచ్చేరిలో ప్రాథమిక పాఠశాల ప్రారంభించబడింది. ఆ పాఠశాలలో విద్యను ఆర్జించిన ఎందరో విద్యార్థిని విద్యార్థులు అత్యంత జ్ఞాన సంపన్నులై నేడు ప్రపంచ వ్యాప్తంగా ఉన్నత ఉద్యోగాల్లో స్థిరపడ్డారు. 1900 ప్రస్తుతమున్న పవిత్ర హృదయ దేవాలయం మిఖలాంజి గురువులచే నిర్మించబడింది. వీరు దేవాలయ స్థాపనతో పాటు ప్రజల ఉన్నత విద్యా సముపార్జనకు పాటుపడి ఉన్నత విలువలతో కూడిన జ్ఞానాన్ని విద్యార్థులకు అందించడంలో సఫలీకృతులైనారు. అనేక మంది గురువులచే వివిధ దేవాలయాలు నిర్మించడం వలన కిలచ్చేరి గ్రామం ఇతర రంగాలతో పాటు ఆధ్యాత్మిక రంగంలోనూ అభివృద్ధి వైపు అడుగులు వేసింది. కిలచ్చేరి గ్రామ ప్రజలు తమ విద్యాబుద్ధితో చేరలేని గమ్యమంటూ లేదని, కష్టసాధ్యమైన పని ఏదీ లేదని యావత్ ప్రపంచానికి చాటి చెప్పారు. ఈ సేవలో ఫాదర్ కెన్నడి, ఫాదర్ లాజర్ సోమ, ఫాదర్ పిసి బాలస్వామి, ఫాదర్ సి ఇన్నే లాంటి వారందరూ ముందు వరుసలో ఉంటారు. ఈ గురువులందరూ చేసిన అత్యున్నత సేవను ఈ సందర్భంగా స్మరించుకుందాము. 1986-98 ఫాదర్ కెఎం జోసెఫ్ గారు విచారణ గురువుగా ఉన్న 12 కాలాన్ని కిలచ్చేరి గ్రామ స్వర్ణయుగంగా భావించవచ్చు. ఆయన నిర్విరామ ప్రయత్నాల ఫలితంగా పవిత్ర హృదయ దేవాలయం పునర్నిర్మాణం జరిగింది. ఆనాడు ఇతర దేశాల గురువుల వలన మనము క్రైస్తవం స్వీకరించి అందులోని మాధుర్యాన్ని మన పూర్వీకులు అనుభవిస్తే, నేటితరం మన పీఠాధిపతులు, గురువులు, మఠకన్యలు ఇతర దేశాలకు పయనమై సువార్తా పరిచర్య గావించటం అత్యంత గర్వించదగిన విషయంగా చెప్పవచ్చు. మన పెద్దలు దేవునిపై అత్యంత నమ్మకాన్నించి
దృఢ విశ్వాసంతో ప్రార్థించడం వలన, కష్టాలలోనూ చెదరని పోరాట పటిమ వలన, వారి శ్రామిక జీవితం వలన నేడు మనం అనుభవిస్తున్న సంపద, వివిధ రంగాల అభివృద్ధి మనకు సంక్రమించింది. దాని ఫలితంగా అనన్య సామాన్య ప్రగతిని అంచెలంచెలుగా సాధించి అత్యద్భుత సిరి సంపదలకు, అంతులేని సంచలనాలకు నెలవుగా మన కిలచ్చేరి గ్రామం అభివృద్ధి చెందింది. గత 225 సంవత్సరాల జూబిలీ సందర్భంగా మన చుట్టుపక్కల గ్రామాల నుండి తరలివచ్చిన ప్రజలందరూ ఐక్యతకు చిహ్నంగా, శ్రమకు చేయూతగా, మమేకమవడానికి గుర్తుగా తమ గ్రామాల నుండి పాత్రలలో ఈ మట్టి ఇటుకలు తీసుకువచ్చారు. వీటితో నిర్మితమయ్యే కట్టడం, నాటబడిన మొక్కలు మంచికి మహనీయతకు, మమతకు మానవతకు, భక్తిభావాలకు ప్రతీకగా నిలిచిపోవాలని, ముందు తరాల వారికి ఉత్తేజకారిగా ఉండాలని కోరుకుందాం. ఇక నేటి మన ఔన్నత్యానికి, ఆర్థిక సిరి సంపదలకు మూలం ఆనాటి మన పూర్వీకుల శ్రమజీవన సౌందర్యానికి గుర్తుగా ఉన్న ఈ కిలచ్చేరి గ్రామ సమాధులు, పెద్దలను గౌరవించవలెను అనే భారతీయ సంప్రదాయానికి గురుతులే ఇవన్నీ. మన తెలుగు సమాజం నుండి ఆవిర్భవించిన గురువులు, మఠకన్యలు మరియు మన మాతృగ్రామమైన కిలచ్చేరికి ఉన్నత విలువలను సమకూర్చి నేటి మన ఉన్నత స్థితికి మూల కారకులైన మన పూర్వీకులను ఈ సందర్భంగా స్మరించుకుందాం. మన పూర్వీకులు మనకు సంపదగా ఇచ్చిన ఈ గ్రామాన్ని ప్రాణపదంగా కాపాడుకుందాం. ఐక్యత కలిగి జీవిద్దాం, చదువుల పూలు పూయిద్దాం, మానవత్వ పరిమళాలను వెదజల్లుదాం, శాంతి పతాకం ఎగురవేద్దాం. యావత్ ప్రపంచం గర్వించేలా శాస్త్ర సాంకేతిక రంగాలలో ఆధ్యాత్మిక భావంతో విజయం సాధిద్దాం, దేవుని మహిమను చాటుదాం. అందుకోసం మనమంతా చేయి చేయి కలుపుదాం, ముందుకు సాగుదాం. Oh, oh, oh.